세계에서 가장 작은 개, 세상에서 가장 작은 강아지 탑10. 세계에서 가장 작은 개, 세상에서 가장 작은 강아지 톱10을 알아보겠습니다. 12. 프렌치 불독. 체고는 30cm이며 무게는 9에서 12kg이 나갑니다. 프랑스 태생으로 독특한 외모를 가졌으며 단도형의 얼굴 그리고 뾰족한 귀를 가졌으며 작은 크기에도 불구하고 근육질의 몸매를 가지고 있습니다. 다정하고 헌신적이며 다른 반려동물과 잘 지내며 낯선 사람에게도 우호적인 성향을 띱니다. 9위 보스턴 테리어. 체고는 38에서 43cm이며 무게는 4.5에서 11kg입니다. 미국 태생으로 정사각형의 머리와 짧은 꼬리와 넓은 가슴을 가지고 있으며 작은 크기의 근육질의 몸매를 가지고 있습니다. 다정하고 충성심이 강하며 다른 반려동물과도 잘 지냅니다. 경계심이 많아 사회화 훈련이 꼭 필요합니다. 8위 비숑 프리제. 체고는 23에서 28cm이며 무게는 5에서 10kg입니다. 프랑스 태생으로 둥근 모양의 머리와 곱슬거리는 하얀 털을 가진 작고 귀여운 품종의 개입니다. 다정하고 헌신적이며 다른 반려동물 및 타인에게도 우호적인 성향을 띱니다. 7위 시츄. 체고는 25에서 27cm이며 무게는 4에서 7.2kg입니다. 중국 태생이며 중국 황실에서 기르던 종으로 중국어로 작은 사자로 불립니다. 다정하고 헌신적이며 사람 및 다른 동물에 대한 경계심이 있어 사회화 교육이 꼭 필요합니다. 6위 퍼그. 체고는 25에서 28cm이며 무게는 6에서 9kg입니다. 태생은 중국이며 얼굴에 주름이 있는 일명 사람의 주먹같이 생겨 퍼그라는 명칭으로 불리게 됩니다. 다정하고 충성심이 강하며 다른 동물들과 타인에게 우호적인 성향을 띱니다. 5위 빠삐용. 체고는 20에서 28cm이며 무게는 3.6에서 4.5kg입니다. 프랑스 태생으로 빠삐용은 나비를 의미하고 귀 또한 나비를 연상시켜 빠삐용의 명칭으로 불리게 되었습니다. 다정하고 헌신적이나 경계심이 있어 타인 및 다른 동물들에게 공격적인 성향을 띱니다. 4위 토이푸들. 체고는 25에서 28cm이며 무게는 3에서 4kg입니다. 독일 태생으로 프랑스의 국견으로 잘 알려져 있습니다. 털이 길고 양털 모양의 외형을 지녔으며 다정하고 반응성이 좋으며 경계심이 많아 사회화 교육이 꼭 필요한 품종입니다. 3위 포메라니안. 체고는 22에서 28cm이며 무게는 1.9에서 4.5kg입니다. 중앙유럽 북서부 지방 포메라니아 지역에 유래된 품종이며 다정하고 헌신적이지만 흥분을 잘하며 성격이 급합니다. 경계심이 많아 다른 동물 및 타인에게 반우호적 성향을 띱니다. 2위 요크셔 테리어. 체고는 18에서 23cm이며 무게는 1.3에서 3.2kg입니다. 영국 태생이며 쥐잡는 용도로 아주 인기가 많았던 품종입니다. 온순한 반면 쾌활한 모습까지 갖춘 성격을 지녔으며 사냥 본능이 강해 다른 동물에게 있어 위협적일 수 있으며 잘 짖는 경향이 있습니다. 1위 치아와. 체고는 15에서 23cm이며 무게는 0.9에서 2.7kg입니다. 멕시코 태생으로 멕시코 치와와주의 이름을 따와 치와와로 불리게 되었습니다. 털의 길이에 따라 단모 및 장모 치와와가 있으며 호기심이 강하며 낯선 사람이나 동물에 대한 경계심이 있습니다.